안녕하셔요, 맹추입니다. 브이로그 시작할게요. 두고 있어서 오늘 금요일절. 안녕하세요. 한 주의 시작인 월요일입니다. 네, 정말 잘 맹추 출근하는 모습으로 시작해 볼게요. 커피 드셨어요? 네, 맛있어요. 아, 네. 하루의 시작은 역시나 믹스커피죠. 점심시간입니다. 이제 점심을 먹으러 갑니다. 오늘은 조금 컨디션이 돌아와서요. 네, 지금 오늘은 윗분들이랑 점심을 같이 먹으려고 해요. 기침이 조금 덜해서. 네, 날씨도 좋은데 오늘 좀 어제 비가 왔다고 좀 쌀쌀하네요. 다들 점심 맛있게 드셔요. 일을 마치고 와서 씻었어요. 다들 자고 저는 이제 씻고 나와서 드라이하고 회사 다니면서 스트레스 받는 일이 솔직히 없었거든요. 일찍 끝내주시고 일도 솔직히 딱히 그렇게 많지도 않고 다른 데 다니는 데 비해서. 근데 이제 요새 회식으로 살짝 저를 쫄려고 하시는 것 같아요. 회식 자리에 약간 참여하길 바라는? 물론 그런 거 참여하면 좋은데 저는 이제 그분들은 이제 끝나고 솔직히 타지에 나와 계셔갖고 딱히 가셔도 하실 일이 없으시니까 다들 모여서 술들 드시고 하시는 것 같은데 저는 가정이 있는 주부잖아요. 그럼 저는 일 마치고 오면 또 집에 와서 저는 제 가족을 돌봐야 되는데 약간의 강제성을 띈 요번에 오늘은 다음 주에 회식이 있을 거라고 미리 예고를 하셨는데 약간 저는 그때 가봐서 상황에 따라 결정을 하겠다고 얘기를 했는데 약간의 강제성을 띈 말투를 하시면서 참여하라는 식으로 얘기를 해서 오늘 살짝 언짢았거든요, 기분이. 그건 좀 아닌 것 같아요. 저는 뭐 아이 키우는 엄마라는 걸 아시는 분들이 약간의 그 강제성을 띈 말투에 오늘을 제가 좀 많이 좀 언짢았어요. 살짝 다음 주 회식 관련해서 얘기를 하시는데 그건 저의 상황에 따라 제 스케줄에 맞춰서 제가 참여하고 안 참여하고는 정하는 거잖아요. 그죠? 그래서 오늘 좀 하루 종일 기분이 언짢은 그런 하루네요. 네. 아닌 건 아닌 거라고 얘기를 하고 넘어가야지. 참여를 못하면 못할 수도 있는 거고 제가 회식 자리에 한번 참여를 했었어요. 처음 들어오고 나서. 근데 그땐 제가 상황이 돼서 참여를 하게 된 거고 아이를 키우는 엄마인 걸 알면서 끝나고 저는 저 나름대로의 할 일이 많은 사람이니까 엄마로서 근데 되게 약간의 강제성의 언어를 얘기를 하셔갖고 오늘 좀 많이 기분이 언짢았어요. 그냥 참여할 수 있으면 참여하세요 이런 거랑은 또 틀린 거잖아요. 씻고 나가서 생각해보니까 오늘 영양제를 안 챙겨 먹은 것 같아서 영양제를 좀 챙겨 먹고 자요. 이게 먹는 거랑 안 먹는 거랑 많이 틀리더라고요. 영양제를 먹고 나니까 좀 피곤감도 덜한 거. 잠자리 직전에 영양제를 먹으면 더부룩하더라고요. 이날 자는데 저는 엄청 고생했어요. 위가 약하신 분들은 식사 후 바로 드시는 걸 추천드려요. 안녕하세요, 맹추입니다. 네, 저 오늘 점심을 그냥 집으로 먹으러 왔어요. 아침부터 좀 짜증나는 일이 있어서 제가 출근하자마자 상무님이 또 회식 얘기를 하시는 거예요. 또 회식 얘기. 그래서 제가 너무 짜증이 나갖고 참다부터 얘기를 했어요. 저는 아직 아이들이 어리고 그래서 저녁에 시간을 그렇게 빼서 회식을 가기란 힘들다. 매번 회식 참여하기는 좀 힘들다. 그러니까 오늘은 꼭 참여를 해야 되겠더라고요. 같이 일하시던 총괄하셨던 단장님이 집안일이 생기셔갖고 일을 빨리 마무리하고 나가시게 됐더라고요. 그래서 그만두시게 돼서 회식이 잡힌 거라서 오늘 거는 집에 와서 단도리를 하고 회식 참여를 해야 될 것 같긴 한데 참다가 얘기를 했죠. 제가 회식 참여를 매번 저녁에 아직 아이들도 어리고 집안 단돌이도 해야 되는 사람인데 참여하기 매번 빼서 참여하기란 힘들다. 그랬더니 알겠다고 하시긴 했거든요.
네, 도저히 얘기를 안 하고 넘어갈 수가 없더라고요. 오늘 아침에 얼굴 보자마자 얘기하셔갖고 점점 스트레스 받는 거예요. 그래서 오늘 만약에 이 일로 인해서 얹지 않으면 제가 이제 그만둘 심을 잡고 얘기를 했죠. 아무쪼록 그래서 점심은 같이 먹으러 가기 좀 짜증나는 거예요. 그래서 그냥 집으로 먹으러 왔습니다. 지금 그냥 간단하게 어제 찜해놓은 거 있어서 김치찜이랑 그냥 오이 찍어 먹고 상추 있어서 상추 싸 먹고 이러고 오늘 오후 출근을 해야 될 것 같아요. 요새 앉아있는 시간이 많아서인지 자꾸만 살들이 찌지 말아야 할 부분에 옹팡지게 찌네요. 날이 점점 더워져서 옷차림도 가벼워지기 시작하는데 식사량도 조절하고 운동 계획도 잡아야겠어요. 아직까지 기침이 호전되질 않아서 약을 먹고 있는데 나아지지가 않네요. 감기가 아닌지라 천식이라서 체질 개선이 시급합니다. 찝찝한 마음만 먹고 얘기를 안 했더라면 계속 마음이 힘든 사무실 생활이 이어졌을 것 같네요. 가뜩이나 워킹맘으로 살아가는 게 힘든데 하루 이틀 일을 하려고 시작한 워킹맘도 아니잖아요. 저는 본업인 엄마의 삶이 더 중요하거든요. 엄마의 삶을 잘 살아나가기 위해서 시작한 워킹맘 역할도 최선을 다할 거예요. 사무실에 총괄을 맡고 계신 단장님이 오전까지 일을 마무리하고 가셔서 오후 시간이 이상하리만큼 무료하더라고요. 단장님이랑 인연을 함께한 상무님이 오늘 우울해하시니까 사무실 분위기가 영 아니네요. 이제 여름이네요, 여름. 퇴근합니다, 퇴근. 집에 거의 다 왔어요. 오늘 저희 사무실 분위기가 완전 안 좋았어요. 단장님이 저희를 총괄하시던 단장님께서 오늘까지 하고 그만두셔갖고 새로 오신 분이 오셨는데 저랑 같이 일하시는 분이 단장님이랑 콤비가 잘 맞으셨던 분이거든요. 근데 그분이 갑작스럽게 일을 그만두게 되셔갖고 오늘 사무실 분위기가 초상집 분위기였어요. 가끔가다 오고 가고 하시면서 저한테 농담 자주 거시고 하셔서 너무 재밌으셨던 분인데 서운하네요. 저는 일찍 퇴근해서 오늘 두 애들을 데리고 제 집 드나들듯이 다니는 병원을 또 갑니다. 네, 아침 저녁으로는 쌀쌀해요. 제가 사는 곳이 한낮에는 여름을 방불케 하다 보니 애들이 계속 콜록콜록거려서 병원을 오늘 또 갑니다. 지금 퇴근하고선 애들 데리고 병원 가려고요. 여러분 감사합니다. 100명 넘었습니다. 와, 축하. 감사합니다. 그건 자기도 할 거야? 나도 먹을까? 나도 해. 계속 기침하지 말고. 아빠 네, 소아과요. 여기 요리 있어? 요리 있네? 25kg. 소리내 보고. 이 선물 코막힘은 좀 어땠나요? 되게 심해요. 심해요? 예. 줄이지 말고 여기 중이염이 좀 있어요 지금. 왼쪽에. 그래. 해야 되겠네. 몇 명이서 하는 거예요? 둘이. 우리 옛날에 연애할 때는 케이크 10,000원이었는데 무슨 케이크 고를까? 이것도 괜찮다. 이거나. 그래, 그러면 이거 사자. 저 요거 주세요. 구독자님들 감사합니다. 오늘 구독자님들 100명 넘은 기념으로 저희 가족들이랑 축하하려고요. 케이크 왜 산 거야? 빨리 얘기해봐.
엄마 구독자 100명 돼서 축하 기념. 와, 구독자 100명 화이팅! 감사합니다. 구독자 100명 축하합니다. 구독자 100명 축하합니다. 사랑하는 거리가 축하합니다. 앞으로 많이 찾아와 주시고요. 저의 별거 없는 일상이지만 오셔서 공감되시리라 믿어봅니다. 네, 오늘도 감사합니다. 아니 치약을 우리가 뭐가 이원화가 된다는 이원화로 보관된다는 게 문제가 주말 앞두고 있어서 오늘 금요일 저녁에 애들 치킨 시켜달라 그래서 치킨 시켰어요. 맛있어? 맛있게 먹겠습니다. 안녕하세요, 맹추입니다. 네, 주말이라서 아침에 아직 기침이 호전이 아직 안 돼서 목소리가 아직 좋질 않아요. 간단하게 짜장밥을 해서 먹이고 주말입니다. 주말 잘 보내시고요. 저는 주말 또 오늘 시작해 볼게요. 맛있게 먹이도록 하겠습니다. 다시 한번 구독자분들께 감사드려요. 정말 소소한 일상이지만 이리도 찾아와 주셔서 응원 댓글 주시고 구독해 주셔서 너무 감사해요. 맹추는 또 다른 일상으로 찾아뵙겠습니다.
가시기 전에 구독, 좋아요는 맹추에게 힘이 됩니다.